హాయ్ అండి, వెల్కమ్ టు హార్టీస్ కిచెన్. ఈరోజు బీరకాయ చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దామండి. మనం తరచుగా చేసుకునే బీరకాయ కర్రీ కన్నా ఈ బీరకాయ చికెన్ కర్రీ చాలా టేస్టీగా ఉంటుంది. అలాగే మనకి రైస్లోకి, చపాతీలోకి, దేనిలోకైనా కూడా ఈ కాంబినేషన్ చాలా బాగుంటుందండి. ఈ కర్రీని చాలా తక్కువ టైంలో చాలా సింపుల్గా చేసుకోవచ్చు. అది ఎలాగో నేను ఇప్పుడు మీకు చూపిస్తాను. లేట్ చేయకుండా వీడియోని చివరి వరకు చూసేయండి. ముందుగా స్టవ్ వెలిగించుకొని ఒక కడాయి తీసుకొని దానిలో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడిన తర్వాత కొంచెం జీలకర్ర, 2 లవంగాలు, 2 చెక్క వేసుకొని వేయించుకోవాలి. ఇందులో ఇప్పుడు 4 సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి, 2 ఉల్లిపాయలు సన్నగా కట్ చేసుకొని వేసుకోవాలి. ఇవి 2 నిమిషాల పాటు పచ్చివాసన పోయే వరకు వేయించుకోవాలండి. ఈ ఉల్లిపాయలు మరీ వేగనవసరం లేదు, కచ్చా పచ్చగా వేగితే సరిపోతుంది. ఇందులో ఇప్పుడు మనం కొంచెం కరివేపాకు కూడా వేసుకొని మరొక నిమిషం పాటు వేయించుకోవాలి. ఇవి వేగిన తర్వాత దీనిలో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ అప్పటికప్పుడు దంచుకొని వేసుకుంటే నాన్ వెజ్ కర్రీస్ చాలా టేస్టీగా ఉంటాయండి. అల్లం వెల్లుల్లి పేస్టు పచ్చివాసన పోయే వరకు వేయించుకున్న తర్వాత ఇందులో ఒక పెద్ద టమాటాని సన్న ముక్కలుగా కట్ చేసుకొని ఇందులో వేసుకోవాలి. ఈ టమాటాలు కూడా కొంచెం మెత్తపడాలండి, మరీ ఎక్కువ ఉడకనవసరం లేదు, లైట్గా మెత్తపడితే సరిపోతుంది. ఇప్పుడు ఇందులో మీ రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. అలాగే కొంచెం పసుపు కూడా వేసుకొని ఈ టమాటాలని 2-3 నిమిషాల పాటు వేగనివ్వాలి. ఇవి వేగిపోయిన తర్వాత మనం ముందుగా శుభ్రం చేసి పక్కన పెట్టుకున్న 1/2 కిలో చికెన్ని ఇందులో వేసుకోవాలండి. ఇందులో వేసుకున్న తర్వాత ఈ పసుపు, ఉప్పు, ఉల్లిపాయలు అన్నీ చికెన్కి కలిసేలాగా బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత దీని మీద ఒక మూత పెట్టి లో ఫ్లేమ్లో ఒక 5 నిమిషాల పాటు చికెన్ని ఉడికించుకోవాలి. ఈ చికెన్తో పాటు ఈ ఉల్లిపాయలు, టమాటాలు కూడా ఉడకాలండి. అలా ఉడికితేనే ఈ కర్రీకి టేస్ట్ అనేది బాగుంటుంది. ముందుగానే ఉల్లిపాయలు ఎక్కువ వేయించుకోకూడదు. ఇప్పుడు ఇందులో మూత తీసి 2 టేబుల్ స్పూన్స్ కారం వేసుకోవాలండి. ఆల్రెడీ పచ్చిమిర్చి వేసాము, అందువల్ల కారం కూడా చూసుకొని వేసుకోవాలి. మనం బీరకాయ కూడా వేస్తున్నాం కాబట్టి రెండిటికి సరిపడా కారం అనేది వేసుకోవాలి. ఇప్పుడు ఇందులో వేయించి పొడి చేసుకున్న ధనియాల పొడి కూడా 1 టేబుల్ స్పూన్ వేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ గరం మసాలా కూడా వేసుకొని చికెన్కి బాగా కలిసేలాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత దీని మీద మూత పెట్టి లో ఫ్లేమ్లో మరొక 2 నిమిషాల పాటు చికెన్ని ఉడికించుకోవాలి. ఇప్పుడు ఇందులో బీరకాయ ముక్కలు వేసుకోవాలి. 1/2 కేజీ చికెన్కి సగం బీరకాయ వేస్తున్నానండి. మీ దగ్గర చిన్న బీరకాయ ఉంటే 1 వేసుకోండి. ఇది పెద్ద బీరకాయ, అందువల్ల సగం వేస్తున్నాను. ఈ బీరకాయని పొయ్యి పొట్టంతా వలుచుకొని ఇలా పెద్ద పెద్ద ముక్కలుగా కట్ చేసుకొని మనం చికెన్లో వేసుకోవాలి. చిన్న చిన్న ముక్కలు వేస్తే కరిగిపోతాయండి, అందువల్ల పెద్ద ముక్కలుగా కట్ చేసుకొని మనం చికెన్లో వేసుకోవాలి. ఇక్కడ ఆల్మోస్ట్ చికెన్ అయితే ఉడికిపోయింది. ఇప్పుడు ఇందులో బీరకాయ ముక్కలు వేసేసుకొని ఈ చికెన్ పీసెస్కి బీరకాయ కలిసేలాగా బాగా కలుపుకొని దీని మీద మూత పెట్టేసి లో ఫ్లేమ్లో ఒక 5 నిమిషాల పాటు ఈ బీరకాయని, చికెన్ని ఉడికించుకోవాలి. మనకు బీరకాయ చాలా తక్కువ టైంలో ఉడుకుతుందండి, అందువల్ల చికెన్ బాగా ఉడికిన తర్వాతనే మనం బీరకాయ వేసుకోవాలి. దీంట్లో వాటర్ కూడా వేయనవసరం లేదు, మనకు బీరకాయలో నుంచి వచ్చే వాటరే మనకు గ్రేవీగా సరిపోతుంది. ఇలా ఉడికిన తర్వాత మనం మూత తీసి దీని మీద కొంచెం కొత్తిమీర, అలాగే పుదీనా వేసి అంతా ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకుంటే కొత్తిమీర, పుదీనా ఫ్లేవరు చికెన్కి బాగా కలిసి మనకు మంచి టేస్ట్ వస్తుందండి. మీలో ఎంతమందికి పుదీనా, కొత్తిమీర ఫ్లేవర్ ఇష్టమో నాకు కింద కామెంట్ చేయండి. ఇలా కలుపుకున్న తర్వాత మనం స్టవ్ ఆఫ్ చేసేసి డిష్ అవుట్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే బీరకాయ చికెన్ కర్రీ రెడీ అయిపోయింది. ఇది రైస్లోకి బెస్ట్ కాంబినేషన్ అని చెప్తాను. చాలా ఎమ్మీగా ఉందండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. టేస్ట్ అయితే మీకు డెఫినెట్గా నచ్చుతుంది. మీకు కనుక టేస్ట్ నచ్చితే నాకు కింద కామెంట్ చేయండి. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మర్చిపోకుండా పక్కన ఉన్న బెల్ సింబల్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరిన్ని వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ టు హార్టీస్ కిచెన్.